짜잔 이게 제가 어제 갖고 온 꽃감이에요 이렇게 달았어요 이쁘죠? 달고 나니까 너무 이쁘다 농막에 이렇게 달아놨으니까 비바람이 몰아쳐도 아무 상관이 없을 것 같아요 이쁘다 이쁘게 잘했죠? 이쁘게 잘 말라라 뿌듯해요 이게 뭐라고 이렇게 뿌듯할까요? 참 신기하다 원래 젖고 감을 깎아서 이렇게 매달아 놓으니까 이 또한 작은 행복이네요 좋다 감 감 아주 맛있게 달고 맛있게 잘 말라주 이뻐서 자꾸자꾸 보게 되네요 많지는 않지만 하여튼 뿌듯해서 좋아요 날씨가 좀 춥다 밤이 되니까 저 오늘 하루종일 바빴어요 그래서 그래서 이렇게 해가 질려게 와서 이렇게 매달아 놨어요 맛있겠죠? 곶감 드시러 오세요 이렇게 잘했죠? 이쁘다 도니까 이쁘다 제가 제가 건너오면서 부딪쳐서 돌아갔는데 뭐야 돌아가니까 또 이쁘다 그쵸? 귀여운 것 그쵸? 맛있는 저녁 하시고 건강 잘 챙기세요 사랑합니다 꽃감 안녕 꽃감 예쁘게 말라주 사랑합니다